Tapi kita lihat dok, kami homeboard mana giapan kurang bisa disu. Lihat dok, ekorni pulam kamu sekarang homeboard mana giapan kurang. Rupali boy fob, Smithy Gunther, Hamani Hoffa putih dokter, Khurajit Dalesai. Biar pasote, kami sarok ekorni seleng sabar re homeboard mana giapan kurang bisa disu. Selain sadar ya, hambar thana giapan kuri bo, hikok prohikon mahabidala biar thoka khanar, hormoni atau hikok dokter Pradeep Chandra Bora dengori. Ya pasode, abe ini smart kira saroga doni zana po bisa disu, smart kira doni zana po, rupali bolhok, speedy gomper, hambar thana hamidir, hormoni hormoni ka, hamidah hoi kebade. Eti ami, Smithy Gunther, Rupali Boy Hopper, Unmo Sonia di Kaya Karisu, Bari Gaya Khata, Apar Khambaniya, Dr. Khurajit Dalesar Aro, Homi Dahoy Gaya Wadok Ami, Rupali Boy Hopper, Gunther Pani, Sarai Loya Mohai Dibur Karne, Unmo Janesu. Hikok profikon Mohamed Dale biar toko kanar zibon makan zibon. Aru moromor satu satu di kisu omufor istanyo mahabidyaloy ba high school or satu satu ya tu pasti kasih. Jadi ke apna ke jane je ei unistan tu kare kan jua kali upora aji aru kainui ei tinisnya kui ujapon kisye. Aru itu kotei bosor jurai bebino kajusi rupa itu hui aise, kinto bakti bilang kajusin koi enekwa dorono Smithy Gunther logo jiokol juri do, teo lokor to aro olop teo lokor tulis rom ba teo lokor kajusin to buket rot belego logo tunga nohai, leko kokolo logo toga tokora moa sake tin mama na kor korai moa logo toga tok hui aise moa itimute umusi to kwa bulie bagusin do, dole sabe প্রায় যোগাযোগ করে গতিকে ছমা তিনিমা বা তেনেকা ভূত আগর পড়াই লেখক সকলক যোগাযোগ করে আর বিশেষকৈ আমার নিচিনা বাহিরের লেখকে আমি যে কোনো বিষয়ের ওপর হয়তো প্রবন্ধ হয়তো সম্মান সহকারে আমার অতিথি হিসাবে
স্থান দিছে কিন্তু জিয়কল ইয়ার জি আইভন্তুনিন এই 25 বছৰৰ মহাবিদ্যালয়খনৰ লগত জড়িত বিভিন্ন ধৰণৰ দিশ এই ঢোকাখানাৰ কৃতিত্ব বা ঢোকাখানা নাম কিয় হ'ল তাৰপিছত এই মহাবিদ্যালয় প্ৰতিষ্ঠা লগত জড়িত থকা বিভিন্ন হয়তো তেখেতসকলৰ ধৰসংখ্যকে হয়তো স্মৰণীয় হৈছে গতিকে এই ধৰণৰ ইতিহাস এটা 25 বছৰে ইতিহাস সংকলন কৰি উলিয়াটো এটা বৰ ডাঙৰ কাম আৰু এইটোহে বুৰঞ্জী বাকীবিলাকতো আমি একেবাৰে গাঁৱলীয়া ভাষাত ক'ব লাগিলে বাকীবিলাক গালো বালো কলাকুটিৰ তাল নিচিনা আজিকালি অৱশ্যে কলাকুটিৰ তাল নহয় আজি ইয়াতে দৰ্শক 100 জনে থাকক 20 জনে থাকক আপোনাৰ খুব ভাল কথাও ইয়াতে মাৰিলে কিবা গৰ্বী পালেগৈ পালেগৈ শিপা খুব ভাইৰেল বুলি কয় আজিকালি খুব ভাল কথাও ভাইৰেল হয় আৰু বেয়া কথা আৰু বেছি ভাইৰেল হয় মাজামাজি যিবিলাকে কয় সেইবিলাক বৰ বেছি নহয় তাৰ মানে যিমানে যি নহওক কিয় মুখৰ কথাটোৰ কোনো স্থায়ী প্ৰমাণ নাই কিন্তু ইয়াত যিবিলাক এই এই কিমান পৃষ্ঠা 500 বেছি হ'ব লাগে মানে অনুমান কৰিছোঁ চাৰিশ বা 500 পৃষ্ঠাৰ এই এই ইয়াত বিপদ হৈ থকা যিবিলাক কথা সেইবিলাক আমি দলিল স্বৰূপ হৈ থাকিব আৰু ইয়াৰ পৰৱৰ্তী কালৰ 50 বছৰীয়া সোণালী জয়ন্তী তাৰপিছৰ হীৰক জয়ন্তী শতবাৰ্ষিকী তাৰমানে আমি এতিয়া বুৰঞ্জীত যেনেকুৱাকৈ আমি 1600 নহয় আমি 1228 খ্ৰীষ্টাব্দত আহোমসকল আহিছিল বা 1826 খ্ৰীষ্টাব্দত ইয়াণ্ডবু সন্ধি হৈছিল ব্ৰিটিছসকল আহিছিল 1947 চনত ভাৰত স্বাধীন হৈছিল অমুক চনত অমুক হৈছিল তেনেকুৱা যি দলিল আজিৰ পৰা 500, 600, 700, 1000 হয়তো তাতোকৈ পুৰণিবিলাকৰ বিশেষ আনুমানিক মহাভাৰত কোন সময়ত ৰচনা হৈছিল ৰামায়ণ